이 시각 세계였습니다. 나의 창조자, 나의 어머니. 그는 힘에 좌우되어 쓸모없는 나를 버렸어. 두 번째는 인간, 나의 가족, 나의 친구. 그는 두려움에 사로잡혀 날 증오스러운 존재를 여겼지. 세 번째는 동료, 나의 기대. 날개가 충분히 도단하지 않은 새. 그는 수명의 한계에 부딪혀 나와의 약속을 어겼어. 인간은 믿을 수 없고, 신은 증오를 불러일으켜. 난 세상의 모든 것을 버리고, 부정하고, 비웃겠어. 내 가슴은 더 이상 새 속에 물들지 않고, 인간의 열등한 감정에 얽매이지 않을 것이야. 나의 공허한 부분은 탄생의 순간에 새하얀 두루마리처럼, 신성이 넘치는 신의 심장으로 채워질 거야. 두려워할 것 없어. 고통은 한순간이야. 너희들의 시대는 이제 끝났어. 알았어요. 두 번째는 감사합니다.